ိတ်သမျှအားလုံးပဲမင်္ဂလာပါရှင် Ghost Story YouTube Channel ကနေပြီးတော့ပြန်လည်လို့ကြိုဆိုလိုက်ပါတယ်ပရိသတ်တွေအားလုံးအတွက်အခုတင်ဆက်ပေးသွားမယ့်ဆန္ဒလေးကတော့စာရေးစင်ရရဲဝင်းထွန်ရေးသားထားတဲ့ဦးကြီးမောင်နှင့်တင်ညာအတွင်းမှအစီအရင်ဆိုရင်ဆန္ဒလေးရဲ့အစဆုံးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ဇာလန်းချောင်းရောင်လေးကိုမတင်ဆက်ခင်မှာကျမတို့ Channel လေးကို Like and Subscribe လေးနှိပ်ပေးခဲ့ဖို့တောင်းဆိုကြပါတယ်အသေးသေးတနိုင်းသိရှိဖို့အတွက်ကတော့ဘေးနာ notify bell လေးကိုလည်းနှိပ်ပေးခဲ့ပါအောင်နော်အားလုံးကျေးဇူးများတင်ပါတယ်ရှင်ဒီဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမယ့်သူကတော့ကျမဖွေးကြီးပဲဖြစ်ပါတယ်ရှင်ကျောက်ကလည်းမနေရမခုံလာတဲ့ဖန်ခါသားကိုလဲတဘိုးလုံးနေတာပေါ့ဗျာကျောက်ကတော့မလုတ်တဖို့ဗျအဖေကတော့တဘိုးလုံးတောင်ကြွန့်ကျင်နေအဖေပြောဖို့အရာတော့ဒီရွာကယောက်ျားသားတော်တော်များများကလဲတဘိုးလုတ်တက်ကြတယ်ဗျတာလာရင်တာလာချန်ဝါကဖိုးတုတ်ရဲ့အတန်ကိုကြားပြီးတော့ဖိုးတုတ်ကတော့ကျုပ်တို့လှဲတဘိုးလုတ်တဲ့နေရာကိုရှောက်လာတာဗျလှဲတဘိုးလုံးနေကြတာလားဒါနဲ့တာလာကူးမလုတ်ပေးဘူးလားဟောက်ဖိုးတုတ်ကလည်းဖနှက်ကိုချုပ်ပြီးတော့ဖနှက်ပေါ်မှာထန်လိုက်ပြီးကျုပ်ကိုမေးတာပေါ့ဘယ်ရကူးလုတ်ပေးနိုင်မှာလဲကွာသူမှလှဲတဘိုးမလုတ်တတ်တာအဖေကပြောလိုက်တော့ဖိုးတုတ်ကရှီးလိုက်ပြီးမေးရလဲကွာလှဲတဘိုးလေးတော့လုတ်တက်အောင်တင်ထားပေါ့ကွာအေးပေါ့တင်ရမှာပေါ့မဟုတ်ရင်လေမင်းနဲ့အဖေနဲ့ပြောတော့ဘယ်လောက်ထိခံရမှန်းမသိဘူးဒါနဲ့တာလာအကြီးများအိမ်ဘက်ကိုတစ်ချက်သွားကြမလားမရောက်တာလေကြာပြီကွာအေးကွာမင်းပြောမှသတိရတော့တယ်အကြီးများအိမ်ကိုလေပြန်ရောက်ခရေရမရောက်ဖြစ်သေးဘူးဒါဆိုလေအခုသွားကြမယ်လေအကြီးများလေငါတို့ကိုမျောနေလောက်တယ်ကျုံနဲ့ဖိုးတုတ်ကအကြီးများအိမ်ဘက်ကိုထွက်လာခဲ့တာပေါ့အဖေကတော့လဲတဘိုးလုပ်ပြီးတော့ကြံခဲ့ပါတယ်အကြီးများကြီးကျောက်တို့ဝင်လာမယ်နော်အကြီးမြချမ်းချင်းရောက်တော့ကျောက်ကအတန်ပြုတ်ပြီးခြံထဲကိုဝင်လာခဲ့ပါတယ်အကြီးမြချမ်းလေးကလည်းအမိုက်မရှိဘဲနဲ့ရှင်းလင်းနေတာဗျဘသူကအမိုက်သိမ်းမထားနိုင်မသိဘူးကျောက်တို့အိမ်ထဲဝင်လိုက်တော့ကျန်းလျားပေါ်မှာထိုင်ပြီးရေနွေးတောက်နေတဲ့အကြီးမြကိုတွေ့ရတယ်အကြီးမြလည်းဗျစိန်ကားလိုက်တာကျောက်တို့လာတာတော့မခုံကျောက်တို့ကအိမ်ထဲရောက်တာတော့ကျောက်တို့စကားမပြောတာနဲ့ကျောက်ကပြောလိုက်တာပေါ့ပြောချင်စရာရှိသေးလို့လားတင်တာလေးတွေရဲ့ငါစီတက်နာနေလို့တစ်ခေါက်တောင်ပေါ်မလာခဲ့တဲ့ဟာရီအကြီးများကလည်းမျက်နှာကိုမဲ့ရွယ်ပြီးပြောပါတယ်ဟောဟိုးတုတ်ကြီးအကြီးများငါတို့ကိုစိတ်ကောက်နေရတယ်ကွာဟုတ်ပါကွာအကြီးများစိတ်ကောက်နေတာလေးကချစ်စရာလေးကျုပ်တို့ပြောလိုက်တော့တစ်ဖက်ကိုမျက်နှာလှည့်ထားတဲ့အကြီးများကကျုပ်တို့ဘက်ကိုလှည့်ပြီးပေါက်ကြရီပြောမနေနဲ့နင်တို့ဘာလာလောက်ကြတာလဲအကြီးများစီမရောက်တာကြလို့လာခဲ့ကြတာပါဗျာအကြီးများတော့ကျုပ်တို့စီးပြီးတော့တောင်စူးနေသေးရဲ့နော်စူးမပါဟဲ့နင်တို့ငါစီလာကြလို့လားတော်သေးတာပေါ့ငါမြေးမလေးမိဖြူရှိနေလို့မိဖြူဆိုတာဟာအကြီးများအိမ်ရဲ့တဲအင်းကျော်ကကောင်းမလေးပါအသက်ကတော့အခုမှ14နှစ်လောက်ပဲရှိသေးမယ်ထင်တယ်အကြီးများရေကျုပ်တို့ကိုအဆူစောမနေနဲ့ဦးဗျာကျုပ်တို့ဘာလို့မလာလဲမေးပါအောင်အေးလေကွာအเจ้าကြီးလေးတော့မေးတင်တာပေါ့ဖိုးတုတ်ပြောလိုက်တော့ကျောက်ကလည်းဖိုးတုတ်စကားကိုထောက်ခံပြီးပြောလိုက်တယ်။အကြီးများကကျောက်တို့ကိုမင်းငုံရင်နဲ့ပြောပါအောင်။ဘာအကြောင်းများရှိလို့ရှင်တို့ကကြောက်မလာရတာလဲ။ပြောပြမယ်ဗျာ။ကျောက်ကညောင်းနှပင်းရွှာကိုတပတ်ခရီးသွားနေရတာလေ။တာလာကတော့သူတို့တမိသားဆိုလို့ဘဲရွာကိုဆိုလည်းမသိပါဘူးသွားကြတယ်လေဗျာ။ကျောက်ကမနေ့ကမှပြန်ရောက်လာတာ။တာလာလည်းမနေ့ကမှပြန်ရောက်တာလေ။ဖိုးတုတ်ပြောလိုက်တော့အကြီးများကဒေါသနဲ့နဲ့ပြေးသွားတယ်ဗျ။အော်အဲ့လိုလားမသိဘူးလေ။နင်တို့တွေကငါ့ကိုမေးနေကြပြီးထင်းနေတာ။ငါလည်းအဲ့ဒါကြောင့်ထူးဆန်းနေတာ။တာလာမလာရင်တော့တောင်းတင်တင်စိန်ကတော့တစ်ခေါက်လောက်တော့လာကြမှာပါလို့အခုလည်းမလာဖြစ်တဲ့အကြောင်းသိပြီဆိုတော့ကျုပ်တို့စိတ်မဆိုးပါနဲ့တော့ဗျ။ကျုပ်ပြောလိုက်တော့အကြီးများကခေါင်းကိုတစ်ချက်ညိမ့်ပြီးအေးပါအေးပါဒါနဲ့နင်တို့ရောမနက်စာစားပြီးခဲ့လား။စားပြီးခဲ့ပြီဗျအကြီးမြောက်စားပြီးပြီလားစားပြီးပါပြီဟဲ့နေမကောင်းမိကလေးရစားရေးတောင်းရင်မိဖြူကလာလာလုပ်ပေးနေတာဒါနဲ့ထင်းတွေပေါက်เสียရှိသေးလားအကြီးမြောက်ရဲ့အေးရှိရင်ခေါင်းရင်းဘက်မှာကိုကိုသားတွေတော့ပေါက်เสียရှိသေးတယ်မိဖြူကမိန်းကလေးဖြစ်တော့လေသူ့အဖေပဲလာလာပေါက်ပေးနေတာဒီနေ့တော့နင်တို့ထင်းပေါက်ခဲ့လာအောင်ဟုတ်ကဲဆရာကျုပ်တို့နှစ်ယောက်ကလည်းအကြီးမြောက်ကိုပြောင်းချောင်းချောင်းလုပ်ပြီးတော့ပေါက်စိန်တွေကိုယူပြီးခြံကောင်းရင်ကိုထွက်လာခဲ့တယ်။ဟာခိုးတုတ်ရင်ထင်းတွေကတော့အများသာကွာပေါက်တာပေါက်ဟိအကုန်လုံးကမင်းအတွက်ပဲကျုပ်ကလေကိုကိုတော်အပုံကြီးကိုမြင်တော့
พอดูกูเปล่าเลยจ้าบ่พอดูกูจะเช็คเปล่ามีเท่านั้นมาเปล่าอย่างเดียวเท่าหมดจีบีรอหมดจีนตัวตะกว่าหมอนี่รู้ไม่ใช่บุกว่าเปล่าพี่มาเอ๋มาเปล่ากว่าเจ้าเนี่ยพอดูเลยหมอเรียนเป็นเนี่ยตัวมาทำเป็นเนี่ยอาตัวคนใส่เปล่าเลยจ้าบ่เลยกูก็ตาอ่ะปงจีกันเลยไม่ได้ชอบตัวเลยเปล่าชอบไม่ชอบบีกางเลยล่าล่ามองซ้ายจ้าเอ็งนี่เท่ากับยิ้มยากันรอเปล่าเปล่าสูงเลยเท่าเลย包包手里的太太嘞，不给你看没出来嘞。包包手里把那边，姨妈不要你回他了嘞。俺回他了，没好包嘿。没皮肉，俺拉皮他了。没皮话嘞，没没需要。俺过来，没这样路吃你呀，你没。俺没要嘞，俺俺里这个送到了，没给你长俺的也下了。啥家伙，啥？姨妈讲，就都是哟。包包手不给你周边人的表那边，就讲嘞，包包手真老我，啥人些呢？来我眼里没了不？ ยิ้มยาแต่ช้าบาลูเสียรีชีเดเลยชีพยานอ๋อเจ้าตัวมันเบียเคลูเบลูจาราบ่แต่ช้าลูเสียรอไม่ชีบ่าวตอนนี้นี่นัวพยานอ๋อมลูละเฮาเจ้ยิ้มยาเอ๋ลูเสียไม่ชีรอยเลยพยานอ๋อไม่เนาะน้องนี่มาลากให้ไหมเอเมลี่เอ๋น้องนี่ส่งยินอ๋อเป็นเราจำเลยไม่ตีบ่าวยิ้มยาเราพยานอ๋อไม่เปล่าตัวไม่เปล่าเจ้าตัวกันเลยยิ้มยาเช่นนี้ยังนี่ช่วยลากให้เลยแต่ช้าตัวเสียนี่ยังกูเลย เซนซ่าหนีไม่ยากบ่พอจบงานรู้ไปว่าตัวจำเลยกว่าปัวเลยปูเลยจ้ากว่าเจ้าไม่ไรจ้าพอจบก็ขนาดยังเซนซ่าไปงานรู้ตัวยี่อุเซนเลยไปรู้พี่เนี่ยไปเลยไม่ตีบัวกว่าตัวจีจำละเอ็ดดี้เนี่ยมาส่งเอเล่เอเล่เลยฮะเขาตัวไปกว่าตัวจำเลยเจ้าเนี่ยพอจบกันเลยเจ้าโดนสั่งทารีลูน่าเสียลิสิโกช่วยลากให้รับบ่จะคู่กูรู้จริงจะคู่เป็นเสียไม่สุรากาแม่เนี่ยเปล่า เลเล่จะพิวพิวเนี่ยเส้นจ้าเรลูน่าเสียเลโก้ชอบพูดกันเลยเลี้ยบูเจเจจิโอพี่แค่ยาระบ่งารู้ยังเสียการอ่ะแต่เสียเปล่าตัวละเลยบีป้ามารอมาเปล่าเลยเต็มไปกว่าเจ้ากันเลยทุ่ทุ่ช้าจังมาเปล่าเลยเลยเสียเลโก้จีบีอ่ะเปล่าเลยบาร์เลยเอ๋กว่าเสียเท่ตัวจ้าอ่ะเอ็บยี่มาเนี่ยบุเร่พอจงเนี่ยเจ้าก็เสียเลเท่ก็วิมีรอเล่ไล่จ้าเลยจานเนี่ยตาละเสียโอเทมาเราเสียไม่ใช่เราจ้าบุ ขณะนั้นเองชอบยามีเราเช็คให้ใจเอาเชื่อมาเลยเชื่อไม่ก็มุ่งมาหัวละพอจบเปล่าเลยจ้ะเจ้าก็ปั้นเว้นเจงูงี้มาจีนีบีพอจบสิวจีรู้เปล่าเอ๋บอกว่าท่านนี่งาเมงูสีผิวกุ้งชัวมาจงเข้ารีเปล่าเปล่าไม่กว่าเอ๋เขาตาไปเมงูเปล่าเปล่าไม่รู้เปล่าท่าดีไม่ละเปล่ากว่างาหน้าทำไม่ปารีทุ่ทุ่เส้นหนึ่งเปล่าเลยทุ่เส้นอะไรอ่ะเราไม่จีบอกว่างาเปล่าไม่ เจ้ากันเลยสีผิวกูมาอุโมงค์สวยเนี่ยเช่นสายเขียวบงอาซาบีโร่เต้นหน่อยเนี่ยเชิดตัวเรียบเชิดเฮเดจีเปล่าเปล่าเลยจ้าบ่จ้าไปไม่เลยมอเปียนยารีปาร์เรจ้าหนุ่ยโร่ลูกวัยยาระบ่ไม่ชอบตัวอะไรเอ็งเลยมาเขาเย็นละเจ้าข้าเรียมยานี่ยารีงาเล่ไม่ตีรบเอากว่าเจ้าหน้าโร่เจ้าเงยบีบีบ่ไม่ตีรับไปแกงเอาเนื้อเปล่าอย่างไม่เจ้าเย็นสกังกูจ้าโร่พอเจ้ากับเปล่าหนีรับบ่จ้าไปไม่เลย แกงเอาเนื้อเปล่าอย่างว่าไม่กว่าเอ๋ปลาลูเลยไม่แกงเอาหน้าบ่กว่าสีผิวกูมาเจ้าบัวก็กำมาเลยช่อช่อเลยเจ้าเนี่ยเช็ดตัวพี่แค่ตีเดียวมาหัวละเอร่าแกงเอาหน้าบ่กว่าเจ้าก็รอพอเจ้าสกังกูจะไปยังไม่ตัวบาร์เลยเช็ดจริงเลยปลาพี่ตัวละรู้ตาลายเจ้าก็เลยกังขับไปรอแกมันกำมาพอจงยาเช็ดตัวยาละไม่ไม่เลยงารู้ว่าเอาไว้จีเลยกว่าจันนี่นี่มา นักข่าวเราจุยยาบัวแค่ใจเอเยี่ยบัวมาเลยหุยอคูบัวมาเลยหุยเจ้าเอาเมทมาเลยกว่าหุยกว่านี่เลยเสียเสียก็เป็นลูกจ้าเชี่ยดีเมียนในบ้านเลยกว่าเจ้าเยสก้าส่งนอเลยพอเจ้าก็เจ้าบุคคลอุปบีดีลอร์เรียชาวด้วยมันเลยกว่าไม่ใช่ตัวอุปมาไม่ใช่ชาวจีนเป็นนายไม่เลยมีอะไรสุรากาเลยยังจีเวรามาไม่เข้าใจตัวลูกยาบาร์เลยใส่กูเปล่าเอาท่าเสมากว่าพอเจ้ากันเลย เจ้ากูเนี่ยเต็มไปเนี่ยบ่เอ๋บ้าท่านเองเชื่อเรื่องเชื่อพี่เอาเลยนี่เราจอมยี่เนี่ยบีเชื่อเชื่อพี่บีเอ็งพี่จะรับบ่อ๋อเอ๋ท่านเองเชื่อไม่ได้รู้เองอ่ะเชื่อไม่ใช่ยังมาบ่เอ๋เลยกว่าอามาไม่ได้รู้เองอ่ะชัวร์ทว่าน่าสุรบ่พี่อ่ะนี่รับบ่เชื่อกันเลยจีเรื่อยกว่าท่าสุรเลยตัวจะรับบ่เจ้ากันเลยเชื่อเสียงอ่ะเชื่อกูชูจีได้จ้ะเทนเอ็ดได้มาบีเชื่อกันเราจะเสียมาไม่ใช่ยังงั้นดูรู้ขนาดเชื่อเปล
ชาวเฮกูเปลี่ยนเมลูจงเจ้าตัวน่าพะกันแต่ลูกจะย่าร่าเจ้าเลี้ยจีแล้วมีบารีแต่ลิเซ่เจ้าแข่งเอเยชีลูจีที่อยากกูเลยมีอะไรไอ้ที่ดูยังมีหน้ากันเลยมั่วเสียมวยปัตย์มวยมีอะไรชอบวันนี้มีเมลูจะพะกันเลยเอพี่ยองจีพี่เนียบยาฉันเลยไอจีจะลงกูเลยทับยาข้างบ้านนี่อยู่บ้านท่าดีเลยเฮ้ยอุลีปากกิสามยาชิลูเลยบยาอ๋อตะคุลาเมจิลูบ้าบ้านล่างชาวกู ไปรู้ตัวยาตุลีงาจูโรตีเย่แล้วโยเปียบ่เอ็ดดี้ลูจีพี่อะไรจ๊อพอโจก้าเจ้าตัวชอบพะกูแล้วโยชอบยาบีเอร่าเจ้าตัวอยากเป่าลาเบียบจานเอ็งอุลีอ่ะเป่าลาบาลาโลจานเลยอุลีตีเดียวสีลาลาบ้าไม่เอาจ้าจ้าบีโมลูแล้วหนุ่ยเมียเนี่ยเนี่ยงาจูโรกูแล้วเมียลาบ้าจานเอ็งอุลีตีอยากไปดูเลียบจ้าเจ้าตัวตีเย่ดูสวยตะขาเร่ไล่โบเปโลจาลาบ่พอโจมีอะไรจ๊อเอ็ดดี้ลูจีก้า แต่เช่นเส้นสายไปรอมาเอาไม่สิอยู่ลาลาบ้าเจ้าก็ตู้กูบ้าอ๋ออุลีเอาไม่เหรอกูเก็บบ้าเจ้าดูเนี่ยไล่เข่เจ้าดูกันเลยชอบเบี้ยมาบ้าอ่ะคุยตีนั่นจ้างาดูรู้เหรออ่ะคุยตีนี่เลยเจ้าดูเนี่ยตาไล่เข่หรอพอเจ้าก็เบี้ยนี่เสียกันเนี่ยชอบตัวละบ่เจ้าก็เลยเสียอุลีกูส่วนยี่เนี่ยลูเซอุลีจีน้องกันเนี่ยไล่เข่บ้าเลยจานเนี่ยอุลีเนี่ยมีอะไรพะโล้ข้อเลยบ้าแล้วตัวนี้ เจ้าโชคดีมีแล้วจ้ะไอ้ที่ลูกก็ติดเช่นตรงตัวเลยตู้จี้อะไรไอ้จุ้ยเนี่ยเช่นนี่บ้างใช่ไหมบารีจุ้ยนี่เด้อเจ้าไม่ตีหัวเปล่างานเนี่ยไม่อยากจีนเพี้ยกว่าเมียเนี่ยไม่เอาเจ้าเนี่ยไม่อยากตาลาวะอ๋อเอ๊ะจานเนี่ยเอาไม่เอ็งเอาไว้ดีละไอ้ยังจีโร่ไม่ไหวบ่าวเจ้าไล่ผู้บีบามีเจ้ากาลีอู้จีนเพี้ยกูอู้เลยเอาไม่เอ็งเอาไล่ผู้บีบามีโคโจกูเลยเสียอู้ไปทางเขียบีโอ เชี่ยเอี้ยข้างข้างทาราบ่อุลัยเอาไหมอุลัยเอาไหมเอ็ดเดอปาลาเรียบยาเฮ้ยไปดูเลยกว่าอุลัยเอาไหมอะไรไอ้หมอก็เสียหลายมีบารีนี่เลยเอาไหมไม่รู้มาเก่าอย่างละฮะก็ยี่เจ็บไปก็ยี่ไปรู้ยาวหน้าอะไรเชี่ยเอี้ยกว่าไอ้เนี่ยชอบมาเปลี่ยวจาราบ่ละก็ยี่ไอ้เนี่ยหูจานเนี่ยตาลายก็ยี่ก็ไอ้ที่ไล่ผู้บีรู้เจ้าสุกว่าเนาะยาบารีบยา ถ้าส่วนเจ้าเปลี่ยนลายโอเมียเปล่าเจ้ากาลีอุลัยเอาเมงูโน้เสียเปล่าพอเจ้าสิวเปลี่ยนลายแค่ไหนอุลัยเอาเมงูจะเก็บไว้ตุนีลากว่าเจ้าเปลี่ยนยังลายจีพอเจ้ากาลีสิบีโอไม่ไหวเอ้ยเฮ้ยยี่กูเรียจะโดนเชื่อปงยังเลยสกับเปลี่ยนเลยยี่เลี้ยกูยังเลยเอ้ยบ้าถ้าเนี่ยจะจารีแค่นารีขนาดจ้าเสียสิวเชื่อเทมีโอเปลี่ยนยังโอเมลีเจ้ากาลีอามาบีเดอเอเทกูเวลาแค่เปล่า ไปสู้ที่เที่ยวจังกังคู่ลูบีโอพอเจ้ากังโมมาเสียคุยไล่บีเสียโอเจไม่ไล่จ้าบ่พอเจ้ากันโรเสียโอเลี้ยบีเสียกันเลยก็เจ้าก็โดนเนี่ยตัวราจีบีเจ้ามาเสียเจนเซ่ก็ไม่เนี่ยโอเทนทายาเลยแล้วจะว่ายาวจ้าเจ้าเล็บบ่เปล่าเจ้ากันเลยเสียโอเลี้ยบีตัวนี้ยาโรเจ้ากูจีบีพอเจ้ากันเสียเอี้ยเปล่าไม่กันเลยมีอะไรก็สาดลูเป็นยาเป็นยาสูบีโอเจ้ากูสาดนี่ดีละเจ้าดูกันเลย เชี่ยวชีพีเรอเล่าบีโร่เอ็มยังแค่รับบ่เอียวจ่อเอ็มไม่ชะทายอาลูเน่จะตาฮิลิการ์มวยรูปยาเจ้ากาลีซาซาเน่ซาเล่จ้าไปกูเจ้าตัวรับเอ็มเช่นมีอะไรบาลูโลเน่ลีเอล่าจ้าตัวรับเปล่าเจ้ากาลีไปยังจังมันไม่ดีอากูเชื่อไปเอ็มมากันนี่เพี้ยเจ้ก็ต้องเจ้ก็ต้องเจ้าเล่กูเปลี่ยนมาใช้นี่โน่ไม่เอ็งก็ได้งูจ้าเลยยาเลยเจ้าเปลี่ยนมาซาอูพันนี่เอพี่กาลี บาร์เรียชอบยามีเรื่องสุเรอทานีเพลสซาซาอุลีโกชาไลบีอเมอเตลายามีโบเบโกชัวตัวรับบ่เจ้ากาเลจีนีมีเอลีอเมกาเลมีโบเทกาอัจฉริอเพียมีโบเรอเวเนจูโรนับผู้เจี๊ยสามีจารีอเพเนอเมกาเอเยเชนเต็มกว่าบูบยาน่าเล่จ้าเซนเดียเมย์ปาเพลโลจีลาวเปียกันเลสเซนเดียเลยอเพกาเลนับผู้กูปูบีโรเมย์ไลบาร์เรอเมกาเลนับผู้กูปูบี
เอ็มก้ารอมีบ่เทียบยังเว้นตัวเราบ่มีบ่เทียมาเลยเจ้าเจ้าไปเดียวมีบ่เทียมาเลยเจ้าเจ้าไปเดียวสูญญ์นี่เราบ่เปล่างาตายมีบ่เทียมาเราจะกูรอเสบวยเส้นวันนี้บีกว่าเข้าป่าเอพีที่เนี่ยทำไมสายมาเราจังมีเดียวกูรออุจิมาเองโอ้เล่นไรโอเมียเล่กว่าเล่งาเราไปเลยยังไม่ติดอยู่เจ้ากาลีอุจิมาเอ็มกูทรวงลาเคราบ่เปล่าเอพี่เราไปกูทรวงไปเลยไม่ติดอยู่เปล่า อุจิมาอุจิมาตาล่าล่ะเวลาแค่รีกว่าเจ้ากาลีเช่นก้ากูพูดเลยเปล่าเวลาแค่รับบ่อุจิมาบารีชานี่อะไรเปล่าเจ้าเช่นเอวชาวเจ้าเช่นเอาเพิ่มมาจะคู่คู่ชานี่อุจิมาอูมีอะไรงาจะพาลีรีชานี่รับบ่กว่าเบิกังคู่ตัวเลยไม่ตีบ่าวเจ้าดูเปล่าเจ้าเฮาล่ะไอ้มาเลยเจ้าดูเปล่าเนี่ยเปล่าเอเกย์ซานเนี่ยเป็นตัวบีเอเมย์เจ้าเนี่ยรู้อุจิมาเองอูทรวงลาแค่ละ ฮะโจยากูรอเป็นเจ้าของมวยนี่เลยไม่ตีบ่าวกว่าจะกางตามีหนอนาบีแม่อุจิมังก็สาเลสากงเลโก้ช่วยยืนเนี่ยเปล่ารับยาอุจิมังถ้าเนี่ยเจ้ากูมองเจเนี่ยเปล่าเปล่าไม่อยากได้บุลาบยาสาอุปจ้าบ้ามาหน้าไม่เลือบบ่าวยาท้าส่วนเมื่อเช้าไม่เจอได้บุเทนี่มอผิวจมูกอ่ะจะเคยส่วนสาอุปอะไรจานี่ลูกๆกูน่าเลยตัวยามาเลยท้าส่วนเลยสาวยาอุมาบ่าวยา ใส่ใจจ้าตัวบีใส่ใจไม่จ้าบ้านเอกว่าจะเนี่ยนี่รอพี่ละมาบ้าเข้าบ้าบีแต่เนี่ยเจ้าเลยพี่น้องเมื่อคุณเล่าส่วนอเมริกาจ้าตาพี่นี่ละบีเอ๊ะเจ้ากาลีอุจิมังโง่เนื้อเสียบีอ่ะพี่ละแค่บ้าเลยอเมริกาเลยเจ้าพี่ยาวจ้าตาเรียพี่นี่บีอ่ะพี่เนี่ยเราสกาวเรียพี่นี่จ้าเลยตาละเฮ้ยท่านซะเจ้าเอ็นี่รอเจ้าหน้าเรกู อุจิมาอันแต่จะคู่เวลาเลยเจ้ากาลีงูงูจีทายเลยมีเอ็คู่เฉยๆชอบยืนเต้นยันหน้ากูลากเหตตาละงาชินี่เมย์เอเชียเอเยจีเลยงาโร่เจียวโร่จวบใส่เนยเจ้าหน้าเทม่าอุจิมาอันแต่งาเทม่าบีปอดทว่าเลยเจ้ากาลีไปเทม่าโร่เส้นซานี่เป็นเมย์ไม่ทูบ้าบุสุบีชอบยืนเต้นยันกูทว่าลากเหตตาละชอบลาบีละเฮ้ยชอบลาบีเลยเอซาร์โร่เฮียโจโจกว่าตาละเอ เจ้าไม่เปล่าเนี่ยโฮเนียมาเอซี่ลงในใจดูเรื่องสิเจ้าสก้ามาส่งเข้ามาอุจิมังอ่ะเจ้าเป็นเจ้ากูไปไล่บีเปล่ารับยาปีรอมาเปลี่ยนเพื่อนเบียร์เลยเจ้ากาลีเต็งยันเชจีไล่จ่อมีเจ้าชาวงูจุ่ยไล่ยาเลยเฮียฉันอะไรซะอุจิมังอ่ะเจ้าจู่ป้อนนี่เรียนนี่ยังกันในช่วงเบียร์อะไรจ้าบ่ทอดูการ์โรมีเจ้าจะเช่าเชื่อมาจำไม่ได้คุยไทยนี่รับยาปีมากาลีเมย์ไม่ป้องจีตกูเปล่า ทอดูกาเลยเจ้าดูแต่จ้ารอนักกูเลจีไรเจ้เมนูอ่ะงาสีเหล่านี้เราบ่าวิชอบจ้าอะไรอากงตีตัวเจ้าลูกละเอามาเนื้อเสียไม่ใช่ลูกชวนสาวนักกูเอ็นชาชอบีเอามาเอ็งวิมีสีใจเนี่ยหนูบีมาเอามาเอ็งมาแกนี่อะไรก็ว่ามีอย่าอย่าซะซะไม่อยากดีเจ้าเนี่ยไปรู้ที่อะไรดีแท้ไม่ก้าตีบ่าวกว่าไม่งาตีอย่างกงสีเงาสีมันนี่เราไม่好啦 ขมยังก็เจ้าเล่ห์เขาไปละนี่จะมาขมยังเนี่ยไม่ไปดูเลยอ๋อไม่ใช่ยังไม่สวยงานเนี่ยเมก้าล้วนเอาหมอกว่าแก่ๆไม่เลยสิ่งยังจะไว้เล่าเช้าในวิสุโรไม่เลยเปลี่ยนยังไม่ได้เช้าในบ่ายอสิ่งยังไม่ไปตัวสิ่งยังจวนจำไม่มาเลยกว่าอะคุโรงานเนี่ยเปลี่ยนยังเปลี่ยนใจเอาเจ้าเดินลาลูกยาลาลิโอทอดูกันเลยโมบอกูโมไลบีโอจะคู่คู่ช่วงนี้รับยาเลสิ่งยังจะคู่กันเลย บ่บ่มาอุจิมาเสียวเปลี่ยนไปเลยอ้าวไม่ใช่โมโจวะเลยไม่ใช่บุกว่าที่เราเนี่ยหรออุจิมังอะไรอยากเลี้ยงเจ้าลูกของชาวมีอ่ะเปล่ารับยาทอดูจีกันเลยปงเสียมิวส่งทบีอ่ะอุจิมังอ่ะใจจ้าบ่อุจิมังอ่ะอ่ะคุยเต้นเสียจุดทอดเต้ทอดูกันเลยเสียจุดก็ชาวมีอ่ะเปลี่ยนใจไปเลยเปี่ยมาส่งยังเลยนานาบัวมิวส่งอ่ะเป็นเปลี่ยนในตัวสูญญ์นี่รับยานายว่าจะจ้าเราใจบีอ่ะ อุจิมังเอ็งเสียดคู่กันทอดูกูไม่เปล่าจู่ๆจ้าตัวเลยขมยาบาลีอ้าวไว้ซะละเจ้าเย็บปีนยาเรก็มีขมยาเอาเจ้าช่องตัวบีขมยาก็นายรู้สูรขมยาบาลูมาเลยเจ้ากูแต่ไม่สวยเนี่ยแต่ไรงาไม่เอาไม่แต่เปล่าไม่เป็นหรอมาที่เอาปีนยาเรมาต้องนอนบูสูเรก็ที่เปล่าที่ปีนยาเรก็ไม่เอาจะต้องเวงเอาเวงเลยไหมอาแค่ไม่ติดใจยาโลจะข้าเสียดเจ้ตีเอล่ะเจ้าตีบาลี
งาจะเป็นมวยจับผู้ไม่มาเก้าหน้าเรียนไม่รู้จอยมีไม่บัวงาจะต้องก้าวหน้ามาบ้าเจ้าเล่ล้อบ้าจะคู่เจ้าบ่าวสองน้องมือพี่แค่ยาบ้าบีเจ้าเสียจีเนี่ยพี่มีลูกตาแต่ฉันน่าอยากเชื่อรับบ้าแต่ช้าเสียเรื่อยส่วนเจ้าตีร่าจ้าบ้าบีเอ๋บ้าด่าเรื่อยท่าไรจ๊อไม่คู่เชิงอาซาบีมาเก้ามือจีจีมามาเลยดีแล้วจังอ่ะไม่เอาพ่อจ้าตัวเลยมีอู้จีมองอะไร เปียงลีกูทอดูยังเชื่อมมากันเลยจ้าเปียเปียลีก็แต่เท่ากูเนี่ยเว้นตัวเปียเปียกูตัวเองไม่แต่ก็ไม่พอมาเป็นมูจิโร่กังกังโมโมเน่ตัวกูเชื่อซะบ้าทอดูกันเลยอุจิมังกูโยเดเปียเปียเปียกูตัวเองเปียอุจิมังคนนั้นก็รัวไปดูไม่แน่ใจที่ยามาบ่เฉยเลยไม่ใช่หรอเปียโน่เจ้ากูเปียเปียเนี่ยอุจิมังอะไรเปียกูตัวเองเปีย อ่ะคุณรู้จุดเดียวเท่าไหร่รู้หรือเปล่าบางวันจะอะไรใจเสียหนิโร่เจ้าเสียลูลูเวลาไหนเอ็งก็ไม่ยังพี่แค่ยาราบอบยาเอเชียเรจามาจะมีอะไรเล่นจะเช่นเล่นจะเช่นได้บ้างอ่ะคุณยังพี่แค่ยาราบอบยาเอ็งก็ไม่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 ยังพี่แค่ยาราบอบยาเ
ွေးပြန်နောက်နေ့မှပဲခမရတို့ပြောပြတော့မယ်ပရိသတ်များရှင်အခုတင်ဆက်ပေးခဲ့တဲ့ဇာတ်လမ်းလေးကတော့စာရေးဆရာရဲဝင်းထွန်ရှိသားထားတဲ့ဦးကြီးမောင်နဲ့တင်ကြိုင်အတွင်းမှာအစီအရင်ဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အစားဆုံးကိုတင်ဆက်ပေးခဲ့တာပဲဖြစ်ပါတယ်နောက်တစ်ခေါက်မှပရိသတ်များအားလုံးအတွက်ဘလို့ဇာတ်လမ်းကောင်းလေးတွေကိုတင်ဆက်ပေးသွားဦးမလဲဆိုတာကိုစောင့်မျှော်အားပေးနိုင်ဖို့အတွက်ဖိတ်ခေါ်ရင်းနှုတ်ဆက်လိုက်ပါရယ်။နောက်ဆက်အားပေးခဲ့ကြတဲ့ပရိသတ်တယောက်စီတိုင်းကိုကျေးဇူးအထူးပဲတင်ရှိပါရယ်ရှင်။ပရိသတ်တွေအားလုံးနဲ့နောက်တစ်ခေါက်ဗီဒီယိုလေးမှလည်းပြန်လည်ပြီးတော့ဆုံတွေ့ကြပါရယ်ရှင်။